హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఫ్రెండ్స్, ఈ వీడియోలో రెండు తెలుగు రాష్ట్రాలకు సంబంధించిన వెదర్ అప్డేట్ ఇప్పుడే రావడం జరిగిందండి. వీడియోలోకి వెళ్ళి వివరాలు తెలుసుకునే ముందుగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వీడియో నచ్చితే లైక్ చేసి సపోర్ట్ చేయండి. అలాగే మీ యొక్క ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి కూడా షేర్ చేయండి. ఇక ఏమాత్రం ఆలస్యం చేయకుండా టాపిక్ని స్టార్ట్ చేద్దాం. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడన కారణంగా ఏపీ, తెలంగాణ రాష్ట్రాల్లో గత 2 రోజులుగా మోస్తారు నుండి భారీ వర్షాలు పడుతున్నాయి. ముఖ్యంగా ఏపీలోని కొన్ని జిల్లాల్లో ఉదయం వేళ భారీ వర్షాలు నమోదవుతున్నాయి. మరో 2 రోజులు ఇదే పరిస్థితి ఉండవచ్చని అంచనా వేస్తుంది వాతావరణ శాఖ. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడన ప్రభావంతో ఏపీ, తెలంగాణలో కొన్ని ప్రాంతాల్లో భారీ వర్షాలు పడుతుంటే మరికొన్ని ప్రాంతాల్లో సాధారణ వర్షపాతం నమోదైంది. ఇవాళ, రేపు అంటే సోమ, మంగళవారాల్లో కూడా భారీ వర్షాలు కొన్ని ప్రాంతాల్లో పడొచ్చని, మిగిలిన ప్రాంతాల్లో సాధారణ వర్షపాతం నమోదు కానుంది. కోస్తాంధ్ర, రాయలసీమ, ఉత్తరాంధ్ర, హైదరాబాద్, దక్షిణ తెలంగాణ ప్రాంతాలకు వర్ష సూచన ఉన్నట్లు తెలుస్తుంది. ఇంకొన్ని ప్రాంతాల్లో మేఘాలు విస్తరించి ఉన్నా వర్షాలు పడడం లేదు. అల్పపీడన ప్రభావం ఎక్కువగా కోస్తాంధ్ర, దక్షిణ తెలంగాణ జిల్లాల వైపు ఉండవచ్చని, ఇవాళ సాయంత్రం రాయలసీమ, కోస్తా, దక్షిణ తెలంగాణ, హైదరాబాద్ ప్రాంతాల్లో మోస్తారు వర్షాలు పడవచ్చని ఐఎండీ అంచనా వేస్తుంది. ఈ రీతిగా అయితే 2 రోజుల పాటు వర్షాలు కురిసే అవకాశం ఉందని 2 తెలుగు రాష్ట్రాల్లో వాతావరణ శాఖ తెలియజేసింది. ఓకే ఫ్రెండ్స్, చూశారు కదా 2 తెలుగు రాష్ట్రాలకు సంబంధించిన వెదర్ అప్డేట్. వీడియో నచ్చితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.